ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज़्यादा से ज़्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज़्यादा से ज़्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज़्यादा से ज़्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज्यादा से ज्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज्यादा से ज्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज्यादा से ज्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज्यादा से ज्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज्यादा से ज्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज्यादा से ज्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మన ఛానల్. అందరికీ నమస్కారం, అందరికీ స్వాగతం. మీరు పెళ్లి కోసం లేదా లివింగ్ రిలేషన్ కోసం లేదా ఉద్యోగం కోసం వెతుకుతూ ఉంటే మా ఛానల్ని ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా ప్రెస్ చేయండి. మీరు చాలా తక్కువగా చదువుకుని చాలా తక్కువ ఆదాయాన్ని సంపాదించే వారైతే మీరు ఈ రోజు మనకు వచ్చిన అమ్మాయి సంబంధాన్ని చూడండి. మీరు ఎవరైతే పెళ్లి కాకుండా బాధపడుతున్నారో అటువంటి వారికి పెళ్లి సంబంధాలు చూపించడమే మా పని. అలాగే మీరు కొంతమంది ఉద్యోగం లేక బాధపడుతుంటారు, అటువంటి వారికి కూడా రిక్వైర్మెంట్ ద్వారా ఉద్యోగాలు ఇప్పిస్తాము. అంజలి అనే అమ్మాయి మనకు ఈ రోజు పెళ్లి కోసం డీటెయిల్స్ ని సెండ్ చేశారు. ఈ అమ్మాయి వయసు 38 సంవత్సరాలు, హిందూ కుటుంబానికి చెందిన అమ్మాయిగా ఈమె ఉన్నారు. ఈ అమ్మాయి పర్సనల్ డీటెయిల్స్ గురించి మీరు తెలుసుకోవాల్సిన అవసరం లేదు, ఎందుకంటే మీరు ఈమెతో కలిసి ఒక ఉద్యోగాన్ని చెయ్యాలి. అందువల్లనే ఈ అమ్మాయి పేరు వయసు మాత్రమే మనకు సెండ్ చేశారు, మిగిలిన ఏ విషయాలు కూడా పంపలేదు. ఈ అమ్మాయి డీటెయిల్స్ మనకు ప్రొద్దుటూరు నుండి వచ్చాయి. ఈమె ఫైనాన్షియల్ పరంగా చాలా డబ్బున్న అమ్మాయి, చాలా ఆస్తి ఈమె పేరు మీద ఉంది. డబ్బు పరంగా ఈమెకు ఎటువంటి ఇబ్బందులు లేవు అని మనకు చెప్పారు. ఆల్రెడీ ఈ అమ్మాయికి పెళ్ళయింది, ఇద్దరు పిల్లలు కూడా ఈమెకున్నారు. ఈమె భర్త వేరే దేశంలో ఉన్నాడు, దేశం పేరు దుబాయ్ అని చెప్పారు. ఒక కంపెనీలో ఉద్యోగం నిమిత్తం 5 సంవత్సరాల ముందు దుబాయ్ వెళ్ళాడు అని చెప్పారు. ఈ అమ్మాయి ప్రజెంట్ అప్పామామల ఇంట్లో ఉంటున్నారు. ఈమె మామయ్య గారికి ఈ మధ్యనే కీళ్ళ నొప్పులు వచ్చాయి. ఇంట్లో ఈ అమ్మాయి, అత్తగారు, మామయ్య గారు మాత్రమే ఉంటారు. ఈ అమ్మాయి భర్త తిరిగి దుబాయ్ నుండి ఇంటికి వచ్చే వరకు మీరు ఈమె ఇంట్లో ఈమెకు తోడుగా ఉండాలి. మీరు ఉండడానికి ఒక సెపరేట్ గదిని కూడా ఈమె ఇస్తారు. నెలకు 24,000 రూపాయల జీతాన్ని మీకు ఇస్తారు. మీరు ఈమె కుటుంబానికి హెల్పర్ గా పనిచేయాలి. కొన్నిసార్లు మీరు బయటకు వెళ్లి కాయగూరలు, వంట సామాన్లు తీసుకుని రావాలి. మీకు ఇంకా ఏమైనా డిమాండ్లుంటే ఈమెకు మీరు ఫోన్ చేసి మాట్లాడొచ్చు. భోజన ఖర్చులు కూడా ఈ అమ్మాయే పెట్టుకుంటారు. మీరు చేయవలసిందల్లా ఈమె ఫ్యామిలీతో కలిసి ఉండాలి. వంట పనులు మీరు చేయవలసిన అవసరం లేదు, ఈ అమ్మాయే వంటలు వండుతారు. వీళ్ళ కుటుంబానికి 3 అంతస్తుల ఒక పెద్ద ఇల్లు ఉంది. అందులో మేడపైన ఒక చిన్న గది ఉంది. ఆ గదినే మీకు ఉండడానికి ఇస్తారు.
మీకు తప్పకుండా ఒక ఫోన్ ఉండాలి. ఈఎంఐ భర్తకు ఒక బైక్ ఉంది, దాన్ని మీరు కావాలి అంటే వాడుకోవచ్చు. 24 గంటలు మీరు ఈమె ఫ్యామిలీకి తోడుగా ఉండాలి. మీ కుటుంబ సభ్యులు ఎవరూ కూడా ఈమె ఇంటికి రాకూడదు. మీ ఆధార్ కార్డు వీళ్లకు ఇవ్వవలసి ఉంటుంది. అలాగే మీరు చాలా మంచి బాడీ కలిగి చాలా స్ట్రాంగ్ గా ఉండాలి, అప్పుడే మీరు ఎక్కువ పని చేయగలరు అని ఈ అమ్మాయి అనుకుంటారు. తెలుగు భాష మాట్లాడేవారు మాత్రమే ఈ అమ్మాయికి కావాలి అని చెప్తారు. శాలరీ గురించి మీకు ఎటువంటి ప్రాబ్లము లేదు, నెల నెల జీతం మీ అకౌంట్ లో వేస్తారు, లేదంటే రోజువారీ జీతం కావాలన్నా ఇవ్వడానికి ఈమె సిద్ధంగానే ఉన్నారు. ఇటువంటి ఉద్యోగం కోసం మీరు ఎదురు చూస్తున్నట్లయితే వీలైనంత తొందరగా ఈ అమ్మాయిని కాంటాక్ట్ అవ్వండి. ఈ అమ్మాయి ఫోన్ నెంబర్, ఇంటి అడ్రస్ నా దగ్గరే ఉంది, మీకు కావాలంటే నేను ఇస్తాను. ఒక్కసారి ఆలోచించండి, చాలా మంచి జీతం, అలాగే పని కూడా పెద్దగా ఉండదు. అమ్మాయి నచ్చితే వీడియోకి లైక్ చేయండి. ఈమెకు తోడుగా ఉంటూ హెల్పింగ్ హ్యాండ్ గా ఉండాలి అనుకునే వారు వెంటనే కమెంట్స్ లో చెప్పండి. మనం మరలా మరొక మంచి వీడియోతో మళ్ళీ కలుసుకుందాం. అందరికీ బాయ్.